안녕하세요. 네이버 닥톡 상담의사 손홍석입니다. 코골이는 심한데 수면 무호흡은 없는 경우가 있을 수 있는지에 대해서 질문하셨는데요. 먼저 결론을 말씀드리자면 아주 드문 경우로 있을 수는 있겠지만 사실은 상당 부분 코골이가 심할수록 어느 정도는 정비례하여서 무호흡이 동반될 위험성이 커진다고 볼 수 있습니다. 코골이가 생기고 또 무호흡이 생기는 이유가 수면 중에 우리 기도를 이루고 있는 조직들이 기도를 좁아지게 해서 나타나는 것이기 때문에 보통은 더 많이 좁아질수록 코골이 자체가 이제 심할 가능성이 있고, 그 이야기는 역시 아예 막아버리는 그런 수면 무호흡이 동반될 가능성이 상당히 커진다고 볼 수 있기 때문입니다. 코골이가 있는 분들을 통틀어서 대략 대부분 70% 이상에서는 무호흡이 동반된다고 봅니다. 그리고 이 동반된 무호흡이 사실은 어느 정도 심각한지를 정확히 평가하는 것이 중요하다고 할 수 있겠습니다. 심한 코골이가 있는 경우에 대부분의 동반될 수 있는 무호흡에 대한 정확한 평가와 또 적절한 치료를 받으시라는 것이 첫 번째로 권고를 드릴 수 있겠습니다. 이런 평가를 받으신 후에 실제로 코골이는 심했지만 생각보다 무호흡은 거의 없거나 아주 경한 수준에는 또 여기에 따라서 치료 지침들을 받으실 수 있을 것입니다. 도움이 되셨기를 바랍니다. 감사합니다.